야, 빨리 가. 오른쪽으로 리셉션 가야 돼. 아니? 와, 이거 아침부터 엄청 덥네. 어? 예설이 여기 자리를 다 잡네. 빨리 밥 먹고 여기 자리를 잡네. 사람들이. 야, 진짜 덥다. 와. 엄청나게 덥다. 와, 선글라스 없으면 이게 볼 수가 없다. 더워가지고. 승우야, 너 그거 이거 받아. 이 티켓 리셉션에 가서 리셉션에 올라가서 이거 받아야지. 탈모. 따라와, 따라와. 리셉션에 가야 돼. 먼저. 이승준, 리셉션에 빨리 가서 이거 팔찌 달라 그래야 돼. 진짜 더워. 와, 나 폴란드에서 이렇게 뜨거운 태양이. 여기 폴란드 아니야? 아, 여기 폴란드 아니지. 아, 왜 저기 스페인 사람이 없을까? 왜 저기는 아무도 안 있을까? 생각을 해봐라. 여기 물 하나만 좀 해봐. 너 맞춰야겠네. 바꿔줘. 밖에는 다 흐르지. 여기 밖에는. 어저께는 안 그랬어. 와, 바다가 저기 있다니. 빨리 가. 저기도 바다 있어. 저기도 바다 있어. 다 맞아요. 아, 저거랑 여기 바다로 가. 눈을 끄겠다. 실내 온도 26도까지야. 아, 이거 얼마 했던 거야? 이승우, 이승준, 여기 봐봐. 어때? 좋아? 좋아, 안 좋아?
들어와. 빡빡해야지. 빡빡이라고. 빡겨도. 턱 딱 맞추고. 이거 해야 되나? 이거 땡겨. 이거 땡겨, 이거. 턱. 쫙 땡겨, 더. 더 세게 땡겨. 그래. 오른쪽도. 됐어? 아니, 너 여기 못 갔잖아. 왜 못 갔어, 여기가? 마스크 꼭 잡아. 마스크 잡으라고. 자, 들어봐. 뭐야? 머리카락이 지금 머리카락 뒤로 넘겨야지 머리카락이 다 들어갔잖아. 자, 써봐. 자. 턱 맞추고 딱 써. 턱 끼고. 턱부터 끼고. 턱 끼고. 자, 당겨. 써. 그래. 자, 맞춰. 얼굴 맞춰. 들어가봐. 됐어, 들어가봐. 너 들어와, 안 들어와, 이거는. 이거지. 자, 됐어.
없어. 응? 깜빡깜빡해?
질린 것 같어. 저는 지금 빗자루 빼고 있습니다. 빗자. 엄마 이거 아빠 거 이거 형아 거야? 응. 빗자. 꺼내? 지금 꺼내? 형 거도 있어야 되니까 좀 기다려. 형 거도 같이 보내야 돼. 햄 많이 들어가니까 형 아빠. 아무거나 다 들어가니까 아빠. 이거? 됐어. 자, 형 거. 이거는 스테이크. 이성준이 어디 갔어?